ఎంతవరకు మనం 10 లెసన్స్ కంప్లీట్ చేసుకున్నాం. చూసారా, 11 లెసన్లకు వచ్చేసాం. అసలు ఎటువంటి కీబోర్డ్ టైపింగ్ అంటే మనకు తెలియనటువంటి వాళ్ళు మనం కీబోర్డ్ టైపింగ్ చేయగలుగుతున్నాం కదా. అదే మన లెసన్స్ రెగ్యులర్ గా ఫాలో అవుతూ ఉండాలి. ఫాలో అవడంతో పాటు ప్రాక్టీస్ కూడా చేయాలి. ప్రాక్టీస్ ఎప్పుడు చేయాలనిపిస్తుంది? వీడియో అంతా చూసిన తర్వాత ఈ వీడియోలో ఏమైతే నేను మిస్టేక్ చేస్తూ ఉంటాను, ఆ మిస్టేక్స్ మీకు కింద కామెంట్ లో తెలియజేయమని చెప్తాను. అవి కామెంట్ లో తెలియజేయడం వల్ల మీరు లెసన్స్ అబ్జర్వేషన్ చేస్తూ నేను కూడా ఈ మిస్టేక్ చేయకూడదని తెలుస్తుంది. అర్థమైంది కదా. ఎవరైతే పాటిస్తారో వాళ్ళు కీబోర్డ్ టైపింగ్ లో స్పీడ్గా టైప్ చేయగలుగుతారు. దానికన్నా ముందు ఏంటి, కీబోర్డ్ టైపింగ్ మీకు ఫింగర్స్ అంటే పొజిషన్ తెలియాలి. ఏ వేలు ఏ లెటర్స్ టైప్ చేయొచ్చు అనేది మీ మైండ్ కి అప్లై అవ్వదు, మర్చిపోవద్దు. లెసన్ లోకి వెళ్దాం. ఏంటి, SW X టైప్ చేసిన తర్వాత స్పేస్, స్పేస్ తర్వాత LO డాట్ స్పేస్. ఓకేనా? SWX స్పేస్ LO డాట్ స్పేస్. SWX స్పేస్ LO డాట్ స్పేస్. SWX స్పేస్ LO డాట్ స్పేస్. ఎంటర్. మరి ఎందుకు? లెసన్ కంప్లీట్ అయింది కదా, ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి.